안녕하십니까. 바이오슬립센터 원장 황청풍입니다. 오늘은 부산에서 일일센터를 했던 이야기를 하면서 추후에 이런 일일센터를 확장하는 건 어떨까라고 하는 생각을 한번 여러분과 공유해 볼까 합니다. 이제 공지를 한 달 전부터 했잖아요. 그랬더니 20명이나 신청을 했어요. 물론 2주 전에 20명 다쳐서 더 못 받는다고 해서 그 후로 하신 분들은 못 하셨는데 20명이 다 새로 하신 분들은 아니고 기존에 하셨던 분들도 있고 새로 하고 싶은데 서울까지 올 시간을 못 내서 고민하셨던 분들도 오셨고, 부산에서 일일센터를 한다는 소식을 듣고 그럼 한번 보도록 하겠습니다 하고 오신 분도 있고, 그래서 부산역 회의실을 임대를 해주더라고요. 그래서 거기에서 저희가 이 바이오가드를 제작할 수 있는 키트를 가지고 가서 직접 상담을 1대1로 했습니다. 그래서 분석도 해드리고 어떻게 하면 좋겠는지 상담을 쭉 해서 바이오가드가 필요하신 분도 있었고, 또 혀가드가 필요하신 분도 있었고, 상담할 때는 본인의 소리를 녹음해 갖고 오는 게 중요하겠죠. 또는 수면 다운 검사를 했으면 수면 다운 검사 결과지를 가지고 오시면 제가 그거를 봐가면서 좀 더 자세하게 설명을 드릴 수도 있고요. 또 얼굴 또는 이 내부의 구조 분석도 해서 가장 최적의 필요한 것들을 어드바이스 해줄 수 있는 게 있습니다. 그리고 이제 기존의 고객들이라면 그냥 택배로 보내서 할 수 있는 것 같으면은 저희들이 여기서 택배로 해결을 하지만 얼굴을 봐야 되는 경우들이 있거든요. 그럴 때는 본인의 장치를 꼭 갖고 오셔야 됩니다. 진짜 그런 분이 계셨네. 실컷 왔는데 기존 제품을 놓고 왔대요. 그래서 그냥 가셨어요. 이런 일은 없어야 되겠죠. 그래서 기존 고객들은 제품을 가져온다. 신규 고객들은 본인의 소리를 며칠 정도 녹음해오면 좋고요. 기존 고객들도 장치를 안 꼈을 때와 꼈을 때를 녹음해서 갖고 오시는 것도 조절을 할 때 어떤 근거가 되니까 그것도 필요할 것 같습니다. 이렇게 시간 때문에 또는 심리적 거리 때문에 서울에 오는 거를 좀 힘들어 하시는 분들을 위해서 제가 찾아가는 것도 괜찮지 않을까라는 생각이 들어서요. 정기적으로 한 달에 한 번 정도는 지역을 순회하면서 그런 일일센터를 열어볼까 하는 계획을 갖게 되었습니다. 구체적인 일정과 지역은 추후 공지를 할 건데요. 이번 부산 일일센터가 상당히 고무적이어서 좀 더 확장해도 좋겠다는 말씀을 드리면서 지역별로 순회하면서 한 달에 한 번 정도는 그 지역으로 찾아가는 그런 일일센터를 정례화하는 것을 적극적으로 검토하고 있다는 것을 말씀드리면서 마치도록 하겠습니다. 자세한 일정과 지역은 추후 공지하도록 하겠습니다.